చేయించాలి. అన్నిటికీ మించి ధైర్యంగా ఉండాలి. కట తెలుగు భాషలో నాకు నచ్చని ఒకే ఒక్క పదం డాన్స్. డాన్స్ తెలుగు పదం కాదు, ఇంగ్లీష్ పదం. ఇది ఎప్పుడు మార్చారా? అవన్నీ అలాగే ఉన్నాయి కానీ మీరు మాట మార్చకుండా పాటలకు దిగండి మాస్టారు. ఓకే. నా పాట చూడు, నా పాట చూడు, నా పాట చూడు, నాటు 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 నీల నాటు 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 పూల నాటు. ఎలా ఉంది? ఏముంది? ఆకలితో ఉన్న బిడ్డలకి పచ్చడి బిడ్డలే పరమాన్నం. మీరు మరి ప్లేన్ రైస్ పెడుతున్నారు. మా కుర్రాళ్ళకి కావాల్సింది స్టెప్పులండి, స్టెప్పులు. ఏంటండి ఇక్కడి నుంచి అక్కడ ఒక 10 స్టెప్పులు, అక్కడి నుంచి ఇక్కడ ఒక 10 స్టెప్పులు, దాదాపు 20 స్టెప్పులు వేసామండి. 20 స్టెప్పులు. యాపిల్ వాష్ ఉంటే నా నిజాయితీ మీకు అర్థమైందండి. సర్లే నీ నిజాయితీకి ఇంకో ఛాన్స్ ఇస్తున్నాను. గురుగారు మన పాటేసుకోండి.